Hi aspirants, my name is Padam Sudhakar, Faculty of Geography, Telangana and Andhra Pradesh. డైలీ క్వశ్చన్స్లో భాగంగా ఈరోజు మీ ముందుకు వస్తున్నటువంటి క్వశ్చన్, నైరుతి మరియు ఈశాన్య ఋతుపవనాల వలన వర్షం పొందుతున్నటువంటి నది ఏది? విచ్ రివర్ రిసీవ్స్ రెయిన్ డ్యూ టు సౌత్ వెస్ట్ మాన్సూన్స్ అండ్ నార్త్ ఈస్ట్ మాన్సూన్స్? ఆప్షన్లు చూసినట్లయితే ఆప్షన్ 1 గోదావరి, ఆప్షన్ 2 కృష్ణా, ఆప్షన్ 3 మహానది, ఆప్షన్ 4 కావేరి. ఫస్ట్ వన్, సౌత్ వెస్ట్ మాన్సూన్స్. నైరుతి ఋతుపవనాల వలన వర్షం పొందుతున్నటువంటి రాష్ట్రాలు ఏమేమి ఉన్నవి? తెలంగాణ, ఆంధ్రప్రదేశ్, కర్ణాటక. ఈ రాష్ట్రాల గుండా వర్షం కురుస్తుంది. మరి గోదావరి నది మహారాష్ట్రలో జన్మిస్తుంది. మహారాష్ట్ర, తెలంగాణ అండ్ ఆంధ్రప్రదేశ్, ఈ 3 రాష్ట్రాల గుండా ప్రవహించడం జరుగుతూ ఉంటుంది. సో ఈ 3 రాష్ట్రాలు నైరుతి ఋతుపవనాల వల్ల మాత్రమే కురుస్తుంది. మరి రెండోది ఏంటిది? మనకి ఈశాన్య ఋతుపవనాలు కూడా వచ్చింది. సో గోదావరి అనేది రాంగ్ ఆన్సర్. నెక్స్ట్, కృష్ణా రివర్. కృష్ణా రివర్ మహారాష్ట్రలో రైజెస్ అయ్యి మహారాష్ట్ర, కర్ణాటక, తెలంగాణ, ఆంధ్రప్రదేశ్, ఇవి 4 నైరుతి ఋతుపవనాల వల్ల మాత్రమే ప్రవహించడం జరుగుతుంది. అంటే నైరుతి ఋతుపవనాల వలన మహారాష్ట్ర, కర్ణాటక, తెలంగాణ, ఆంధ్రప్రదేశ్ రాష్ట్రాల గుండా మాత్రమే ప్రవహిస్తుంది. సో కృష్ణా రివర్ అనేది కూడా రాంగ్ ఆన్సర్. నెక్స్ట్, మహానది. మహానది ఛత్తీస్గఢ్ రాష్ట్రంలో జన్మించి ఒడిస్సా రాష్ట్రంలో బంగాళాఖాతంలో కలుస్తుంది. మరి నైరుతి ఋతుపవనాల వల్ల మాత్రమే ప్రవహిస్తున్నటువంటి నది మహానది. సో ఇది కూడా రాంగ్ ఆన్సర్. ఇది కూడా రాంగ్ ఆన్సర్, మహానది. నెక్స్ట్, ఇక కావేరీ రివర్. కర్ణాటక రాష్ట్రంలో జన్మించి తమిళనాడు రాష్ట్రాల గుండా ప్రవహిస్తూ తమిళనాడు రాష్ట్రంలో బే ఆఫ్ బెంగాల్లో కలుస్తుంది. నైరుతి ఋతుపవనాల వలన కర్ణాటక రాష్ట్రంలో వర్షపాతం కురుస్తుంటే ఈశాన్య ఋతుపవనాల వలన తమిళనాడు రాష్ట్రంలో వర్షపాతం కురుస్తుంది. సో ఈ 2 ఋతుపవనాల వలన వర్షం పొందుతున్నటువంటి నది కావేరీ నది. సౌత్ వెస్ట్ మాన్సూన్స్ అండ్ నార్త్ ఈస్ట్ మాన్సూన్స్. సౌత్ వెస్ట్ మాన్సూన్స్ occurred rainfall in Karnataka, northeast rainfall occurred in Tamil Nadu states. So these 2 monsoons receive the end river Kaveri river. Kaveri river is the correct answer. Okay, thank you. మరిన్ని క్వశ్చన్స్ కోసం యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.